าฉาน จอมเมธีเรืองเดชวิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกตน ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋าน เสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ส่งสัญญาณจากวัดจ๊างก๊ำสู่สถานีวัดเสาหิน วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดละปูน ส่งสัญญาณลิงก์ URL มาตี้สถานีแม่ข่าย ซึ่งก็ถือว่าเป๋นรายก๋านตี้ทำมาเป๋นปกติทุกๆ วัน ทั้งนี้ทั้งนั้นก็เป๋นรายก๋านตี้อู้เอิ้นเจริญปอนข่าวสารงานบุญ เป๋นกิจกรรมตี้ต่อเนื่องกั๋นมาโดยตลอด ทั้งนี้ทั้งนั้นก็ถือว่างานตังหลายอาศัยผู้ตี้ฟังอยู่ตางบ้านพ่อง อาศัยผู้ตี้ฟังกั๋นเป๋นประจ๋ำอยู่เป๋นระยะระยะ บางท่านก็ถือว่าฟังกั๋นมาโดยตลอดก็เป๋นโอกาสตี้ได้ยินได้ฟังข่าวสารงานบุญ เพราะเฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม เฮาบ่ได้อยู่คนเดียวเนาะ อาศัยประคับประคองกั๋นไป เตื้อครั้งเตื้อคราว ก็จะทำหื้อเกิดเป๋นน้ำนึ่งใจ๋เดียวกั๋น ฮู้ก๋านเคลื่อนไหว เพราะอยู่ในสังคมแห่งก๋านปัจจุบันนี่เปิ้นฮ้องว่ายุคขยะข้อมูลปฏิกูลข่าวสารนะ เกิดขึ้นตี้หั้นตี้นี่ เหนือใน เหนือนา เหนือใก้ไก๋ ก็ถือว่าเป๋นกิจกรรมตี้ต่อเนื่อง ฉะนั้นเบื้องต้นนี้เมื่อพร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ต่อไปก็ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ ธัมมัง สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกามุปายัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจโย โน ภันเต อัจจกะมา ยะถาพะเล ยะถามูฬเห ยะถากุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายกาจริยัง นิพพานะมะกุเทสะกัง อัจจโย โน ภันเต อัจจกะมา ยะถาพะเล ยะถามูฬเห ยะถากุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิวา ยะทิวาระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตัง วะ อะการะวัง วะ อะกาสิมหะ ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ คะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ พุทธปูชา มหาเตชะ ธัมมะปูชา มหาลาภะปูชา ละเหปูชา ยะโต พุทเธ ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูชา ยะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังขาตุง อิเม ธัมมาภิเกนะ จิ อิมินา อะคิตุปะปุพพะราชา ปูชา กะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาสะยะวา นุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมะ มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุ โน ปัญจะมาเร จิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักขัง ปะวัตตะยิ เอเตนะ สัจจะวะเจนะ โหตุ โน ชะยะมังคะลัง เอเตนะ สัจจะวะเจนะ สัพเพ มารา ปะรายันตุ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานะทายกาจริโย เม นาโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เตถะ เม ภันเต ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ อาสาสะ ปัสสาสะ นิสสาสะ สุวี อะติมาสัง อังคุแปดตั๋วนี้ได้ประสูติแปดคัมภีร์ คือว่า สุตตันตะ ละหุละสูตร สุสีมะสูตร ทีฆนิกาย มัชฌิมานิกาย สังยุตตะนิกาย อังคุตตรนิกาย ขุททกนิกาย รวมกั๋นได้แปดคัมภีร์ อันจักลมเข้าหายใจ๋เข้าออกไปมา 24,000 21,000 ขันธ์ ปา ปะมะ จุปะ ห้าตั๋วนี้ได้พระวินัยห้าคัมภีร์ คือว่า ปาราชิกกัณฑ์ ปาจิตตีย์ มหาวรรค จุลวรรค ปริวาร รวมกั๋นได้ห้าคัมภีร์ อันจักลมข้าเจ้าหายใจ๋เข้าออกได้ 21,000 ขันธ์ สังวิธาปุกายาปะ เจ็ดตั๋วนี้ได้อภิธรรมาเจ็ดคัมภีร์ คือว่า สังคีณีเป๋นต๋า วิภังคะเป๋นหู ธาตุกถาเป๋นหูดัง ปุคคละปัญญัตติเป๋นปากและลิ้น กถาวัตถุเป๋นตั๋ว ยมกะเป๋นจิตเป๋นใจ๋ มหาประธานฮักษาน้ำ ฮักษาดิน ฮักษาลม ฮักษาไฟนี้ไว้ บ่หื้อดับหื้อมอด ได้ 42,000 ขันธ์ รวมกั๋นได้ทั้งสามวรรคนั้นได้ 84,000 ขันธ์ กั๋นว่าพระสูตร พระวินัย พระอภิธรรม ปรมัตถะสามถลาย บ่จักลมเข้าออกไปมา ผู้ข้าจื้อว่าเตี้ยงจักต๋าย เน่าบูดบวมอยู่บ่ได้ กะตาตี้ก๋านบำเพ็ญสมณธรรม กระทำบุญไหว้สา ไหว้สานมัสการเมตตาภาวนา ไหว้นบไหว้พระนบธรรมโดยต๋นแห่งข้าได้แล เกศาผมโลมาขนหน้าขาเล็บ ทันตาเขี้ยวตะโจ หนังมังสังจิ๊นนะ หารูเอ็นอัฐิ กระดูกอัฐิมิจจังขมองดูก วักกังหมากแก้ว ทะหะทะยังหัวใจ๋ ยะกะนังตับ กิโลมะกังพังผืด ปิหะกังม้าม ปะผาสังปอด อันตังไส้ใหญ่ อันตะคุณังไส้น้อย อุตตริจังอาหารใหม่ กะลีสังอาหารเก่า มัททะเก ดูกหัว มัททะลุงกังอ่องออหัว ปัทวีธาตุ รูปะธัมมา โมกะลัง เอกวีสติ ปิตาคุณัง สัพพะปาปัง วินาสสันตุ อะหัง วันทามิ สัพพะทา กะขะ กะขังงะ รูปะขันโธ เป๋นคุณป้อแห่งข้ามี 21 แล ปัตตัง น้ำดี เสมหัง น้ำเสลด ปุพโพ น้ำหนอง โลหิตัง น้ำเลือด เสโท น้ำเหงื่อ เมโท น้ำมันข้น อัสสุ น้ำต๋า วสา น้ำมันเหลว เคโล น้ำลาย สิงคานิกา น้ำมูก ลสิกา น้ำมันไขข้อ มุตตัง น้ำเยี่ยว อาโปธาตุ นามะธัมมา นะ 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 ตวาทะสะ มาตาคุณัง สัพพะปาปัง วินาสสันตุ อะหัง วันทามิ สัพพะทา จะ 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 ยะ อเวทนะขันโธ เป๋นคุณแห่งข้า แห่งแม่ข้ามี 12 จะแล เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้คือก๋านสังวาสสวดตี้ยายทุกๆ เมื่อค่ำยามแลง อู้เอิ้นเจริญปอน หื้อศรัทธานาบุญตังหลายได้ยินได้ฟังเนาะ ต่อไปก็จะสวดธรรมจักรกัปปวัตตนสูตรแบบฉบับย่อเนาะ อนุตตรัง อภิสัมโพธิง สัมพุชฌิตวา ตถาคโต ปะทะมังยัง อะเทเสสิ ธัมมจักกัง อนุตตรัง สัมมาเทวา ปวัตเตนโต โลเก อปะฏิวัตติยัง ยะถาคตา อุโภ อันตา ปะฏิปัตติจะ มัชฌิมา จตุสวาริยสัจเจสุ วิสุทธัง ญาณทัสสะนัง เทสิตัง ธัมมรา เชนะ สัมมาสัมโพธิกิตตานัง นาเมนะ วิสุทธัง สุตตัง ธัมมจักกัปปวัตตานัง ไวยากรณปาเถนะ สังคีตันตัง พะนามาเส เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสียัง วิหะระติ อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตะ ปัพพะจิเตนะ นะ เสวิตัพพะ โย จะยัง กาเมสุ กามาสุขัลลิกานุโยโค หีโน คะโม โปถุชชะนิโก อะนะริโย อะนัตถะสันนิโต โย จะยัง อัตตะกิละมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสันนิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะกะมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง จาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อะปิเยหิ สัมปะโยโค ปิเยหิ วิปปะโยโค ทุกโข ยัมปิชัง ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิชัง นะละภะติ ตัมปิ ทุกขัง สังขิเตนะ ปัญจุปาทานะขันธา ทุกขา ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวาสวัตถี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตวาสวัตถีนัง เทวานัง สัทธัง สุตวา สัทธัง สุตวา พรหมปาริสัจจา เทวา สัทธะมะนุสสาเวสุง พรหมปาริสัจจานัง เทวานัง สัทธัง สุตวา พรหมปโรหิตา เทวา สัทธะมะนุสสาเวสุง พรหมปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรหมา เทวา สัทธะมะนุสสาเวสุง มหาพรหมานัง เทวานัง สัทธัง สุตวา ปาริตตาภา เทวา สัทธะมะนุสสาเวสุง ปาริตตาภานัง เทวานัง สัทธัง สุตวา อัปปมาณาภา เทวา สัทธะมะนุสสาเวสุง อัปปมาณาภานัง เทวานัง สัทธัง สุตวา อาภัสสรา เทวา สัทธะมะนุสสาเวสุง อาภัสสรานัง เทวานัง เทวา สัทธะมะนุสสาเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตตปา เทวา สัทธะมะนุสสาเวสุง อัตตปานัง เทวานัง สัทธัง สุตวา สุทัสสา เทวา สัทธะมะนุสสาเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัทธะมะนุสสาเวสุง สุทัสสีนัง เทวานัง สัทธัง สุตวา อกนิฏฐกา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคะทะเย อนุตตรัง ธัมมะจักขัง ปะวัตติตัง อะปะฏิวัตติยัง สมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนา วา เกนะจิวา โลกัสสมินติ อิติหะเตนะ คะเณนะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สันโต อะภุกกัจฉิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปะตุระโหสิ อะติกะเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติหิตัง อายัสมาโต โกณฑัญญสสะ อัญญาโกณฑัญโญ ทเววะ นามัง อโหสีติ ธัมมจักกัปปวัตตนสุตตัง นิฏฐิตัง โกณฑัญโญ ภัททิโย วัพโพ มหานาโม จะ อัสสัจจิ เอเต ปัญจะ มหาเถระ ปัญจวัคคีตี วุจจะเรติ อิมินา ปุญญะกัมเมนะ ด้วยเดชเดชะผลบุญตี้ข้าพเจ้าได้สวดนิยายพระพุทธคุณในเย็นวันพฤหัสบดีนี้ ขอกุศลส่วนนี้จงไปค้ำชูอุดหนุนท่านผู้มีพระคุณ มีพ่อแม่ครูอุปัชฌาย์อาจารย์ กรรมวาจาจารย์ อนุสาวนาจารย์ องค์พระมหากษัตริย์ผู้เป็นประมุขของชาติ องค์สมเด็จพระสังฆราชผู้เป็นประมุขของพระพุทธศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูนเป็นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่เจ้ากรรมนายเวร พระภูมิเจ้าที่เจ้าภูมิพรี นางพระแม่ธรณี นางพระแม่โพสพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบมาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษยโลกโดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ มีพ่อแม่พี่ป้าน้าอา ลุงปู่ย่าตายาย พร้อมทั้งสรรพสัตว์ทั้งหลาย และสรรพเปรตทั้งหลาย ก็ขอให้ท่านได้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญ ที่ข้าพเจ้าได้ตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่งให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ศรัทธานาบุญตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดนิยายพุทธคุณ ธรรมคุณ สังฆคุณเป็นลำดับลำดา ก็ต่อไปก็จะอู้ธรรมะเป๋นปฏิภรณ์ หื้อบรรดาศรัทธานาบุญตังหลาย ได้ยินได้ฟังแล้วก็จะได้นำไปเป๋นประทีปธรรมนำชีวิต มองชีวิตตั๋วแต่ละวันแต่ละวัน หื้อผ่านไปด้วยดี จะได้บ่ติดบ่ขัด บ่มีอุปัทวะกังวลเอิง มาเกิ่งมาบัง มาย่น มาทำหื้อเฮาต้านตังหลายเป๋นหั้นเป๋นนี่เนาะ เพราะฉะนั้น ศรัทธานาบุญต้านผู้ฟังตังหลาย ก๋านฟังธรรมะก็ถือว่าเป๋นก๋ำลังใจ๋ส่วนนึ่ง ตี้เอื้อเจริญปอนหื้อบรรดาศรัทธานาบุญตี้ฟังกั๋นอยู่ตางบ้าน แล้วจะได้นำไปเป๋นเครื่องประทีปธรรมนำชีวิต หื้อฮู้หื้อเข้าใจ๋ เป๋นลำดับลำดาต่อไป ฉะนั้น น้ำธรรมคำสอน 84,000 พระธรรมขันธ์ ก็พยายามรังสรรค์เลือกสรร เอาสิ่งตี้มันเป๋นมังคละ อู้เอิ้นเจริญปอนหื้อศรัทธานาบุญ เฮาต้านตังหลายได้ยินได้ฟัง เปิ้นกล่าวเอาไว้ว่า บางคนบ่ฮู้ตั๋วว่าวันพูกนี้จะเอาอะหยังมากิ๋น จะเอาเงินตี้ไหนมาจ่าย จะไปโฮงเฮียน จะเอาสตางค์ไหนหื้อลูก สตางค์ไหนหื้อลูกไปโฮงเฮียน บางคนบ่ฮู้เลยว่ารสชาติก๋านนอนหลับบนเตียงนุ่มๆ ในห้องแอร์มันเป๋นอย่างใด บางคนลูกไห้อยากจะกิ๋นไก่ KFC ยังติดลูกมาเป๋นปี๋ๆ บางคนบ่ต้องทำอะหยัง มีหน้าตี้เฮียนอย่างเดียว ป้อแม่ก็ส่งเสียหื้อฮ่ำหื้อเฮียน กับโพสต์เฟซบุ๊กว่าเรียนเหนื่อยจังเนี่ย บางคนป้อแม่ปู๋ตาง ประเคนหื้อทุกอย่าง กับจ่มส้มก้มแส้มบ่นว่าชีวิตทำไมมันยากเย็นขนาดนี้นะ บางคนนั่งทำงานในห้องแอร์แต๊ๆ แต่บ่นจ่มซ้ำครั้งตี้เจอว่างานหนักฉิบหายเลยนะ เด็กละอ่อนบางคนสมัยนี้แค่แบตโทรศัพท์จะหมดก็เหมือนจะขาดใจ๋ต๋าย บ่มีวายฟาย ชีวิตเหมือนจะต๋ายไปแล้วเกิ่งตั๋ว ลองหันไปรอบดู ลองหันไปผ่อรอบข้างตั๋วเฮาว่า มีคนตี้เขาลำบากยากแสนเข็ญ แสนสาหัสกว่าเฮาเยอะแยะมากมาย หลายเต้าทวีคูณ มีคนตี้เขาตุ๊กข์กว่าเฮาเยอะแยะ ญาติโยมท่านผู้ฟังตังหลาย ทั้งตี้ได้ฟังแล้วก็ดี ก่ำลังไหลหรือกดมาฟังก็ดี ฟังพ่องบ่ฟังพ่องก็ดี แอบฟังก็ดีเนาะ หรือลักฟังก็ดีเนาะ ฟังฮู้เรื่อง ฟังเข้าเรื่อง ฟังหาเรื่องเนาะ มันมีหลายฟัง มีคนตี้เขาต้นทุนต่ำจ๋นติดลบกว่าเฮาก็มีมากมาย เฮายังกิ๋นได้ ไปได้ ต้วงได้เนาะ ฮู้สึกอันนั้นอันนี้ได้ มีข้าวกิ๋นดีกว่าบ่มีข้าว บ่มีกับก็บ่เป๋นหยัง ก็ซื้อไข่ซื้อหมูมาไว้หั้นก่ะ เยียะกำกับข้าวกับป๋า ผักไม้ไส้เครือ บ่าเขือเครือด่าง ผักอยู่ต๋ามขอฮั้วขอฮาว ทอดไข่ใส่ ผักละเนาะ ชะอมเนาะ ทอดไข่กับบ่าเขือ บ่าเขือจุ๊บไข่ก็ได้ ทำไปเต๊อะ มันตึงบ่ต๋าย ดีกว่าไปซื้อเปิ้น ญาติโยมตังหลาย อันเนี้ย บางคนโพสต์ลงบุญว่า โอ้ เฮียนเหนื่อยจัง มันฟ้องว่าน้องกระจกข้างในนะ มันฟ้องว่าน้องกระจอกขนาดไหน ทำงานในห้องแอร์แล้วจ่มว่าชีวิตมันแสนแย่ มันก็คือก๋านดูถูกตั๋วเก่า ตั๋วของเฮาเองอย่างรุนแรงนะ เฮาจ่มว่าชีวิตบ่ดี แล้วคนเหล่าเนี้ยจะมีอะหยังหื้อมันจ่ม ญาติโยมตังหลาย มีคนแหมบ่น้อยอยากมีชีวิตแบบเฮา สุขได้ถ้าเฮาฮู้ว่าอันไหนควรถือ อันไหนควรปล่อยวาง อันไหนควรทิ้งขว้าง ปลดปลงปลดปล่อยแล้วก็ปล่อยวางเหียพ่อง อันไหนควรจะกึ๊ด อันไหนควรบ่กึ๊ด เนี่ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย จึงนำมาอู้เอิ้นเจริญปอน มอบเป๋นปฏิภรณ์กับหื้อบรรดาศรัทธานาบุญทุกคนทุกท่าน ได้นำไปเป๋นข้อพินิจพิจารณา หลายคนหลายท่านก็อาจจะเข้าใจ๋ผิดนะ ในเครื่องท่านพุทธทาสกล่าวเอาไว้ว่า หื้อโอวาทกำสอนในเรื่องของความเข้าใจ๋ผิดของธรรมะไว้ว่า นึ่ง เข้าใจ๋ผิดว่าทำดีต้องได้ดี ทำบุญต้องได้บุญ ตี้ถูกก็คือทำดีแล้วบ่ได้อะหยัง ได้ละกิเลส และได้ความสบายใจ๋ เข้าใจ๋ผิดว่าทำดีกับใผแล้ว คนนั้นจะต้องตอบสนองเฮา ตอบดีหื้อเฮา ก็คือเฮามีหน้าตี้ทำดี ใผจะดีกับเฮา หรือบ่ดีกับเฮา นั่นก็บ่ใจ้เรื่องของเฮา ญาติโยมตังหลาย เข้าใจ๋ผิดว่า หื้ออะหยังใผแล้วต้องได้ปิ๊กคืนมา ตี้ถูกก็คือก๋านหื้อ คือก๋านยินดีเสียสละ หื้อแล้วคาดหวัง บ่ใจ้ก๋านหื้อ ป้อออกแม่ออกศรัทธานาบุญตังหลาย อ้างบุญไว้บ่ได้นะ เข้าใจ๋ผิดว่าแก่แล้วทำอะหยังก็ได้ ก็ตี้ถูกก็คือแก่แล้วต้องยิ่งสำนึก ทำชั่วบ่ได้ เวลาเหลือน้อย เข้าใจ๋ผิดว่าต้องทำเพื่อความมั่นคงของชีวิต ตี้ถูกก็คือความมั่นคงบ่มีในโลก ต๋ายได้ทุกเมื่อ เข้าใจ๋ผิดว่าต้องทำเพื่อความมั่นคงของชีวิต ความมั่นคง ตี้ถูกก็คือความมั่นคงบ่มีในโลก ต๋ายได้เหมือนกั๋นทุกเมื่อ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย แต่ละวันแต่ละวันเฮาสะดุ้งตื่นมืนต๋าขึ้นมา ก็ต้องพิจารณาว่าวันนี้เฮามีก๋านมีงานตี้ไหน เฮาจะทำอย่างใด เฮาจะหาปัจจัยมาบำรุงหล่อเลี้ยงคนในครอบครัวเฮา พระพุทธเจ้าตรัสว่า บุคคลแม้บ่มีทรัพย์สินเงินทอง แต่ก็สามารถหื้อตานแก่คนอื่นได้โดยวิริยะอุตสาหะ สามารถหื้อตานกับผู้อื่นได้ด้วยสิ่งของห้าประก๋านนะ สมมุติว่าบ่มีทรัพย์เนาะ นึ่ง หื้อใบหน้าเป๋นตาน ท่านสามารถหื้อรอยยิ้ม ยิ้มงาม ยิ้มสวย ยิ้มสะร่างเนาะ ยิ้มหน้าฮักหน้าจัง ยิ้มแบบยิ้มแย้มสดใสเนาะ รอยยิ้มอันสดใสบนใบหน้า หื้อวาจ๋าเป๋นตาน อู้หื้อก๋ำลังใจ๋ ชื่นชม ปลอบโยน ปลอบประโลม บ่ใจ้ต่อหน้ามาพับ ลับหลังตะโก ต่อหน้ายิ้มแย้มแจ่มใส ลับหลังยี่เขี้ยวเบ้ยวปาก ใช้ไม่ได้นะ สาม จิตใจ๋เป๋นตาน สามารถเปิดอกเปิดใจ๋กับคนอื่นด้วยความอ่อนน้อม ด้วยความนอบน้อมและจริงใจ๋ เนี่ย หื้อใจ๋เป๋นตาน สี่ หื้อดวงต๋าเป๋นตาน ใจ๊แววต๋าแห่งความหวังดี ปรารถนาดี ก๋ำลังใจ๋ดีๆ ความโอบอ้อมอารี หื้อกับคนอื่น หื้อดวงต๋าเนาะ ห้า ก๋ายเป๋นตาน สามารถใจ๊เพื่อจ้วยเหลือคนอื่น จ้วยเปิ้นเดินบ่ดี เดินบ่สะดวก จ้วยประคับประคอง จ้วยพระเจ้าพระสงฆ์ผู้เฒ่าชราแก่ชะแลเนาะ จ้วยป้ออุ๊ยแม่อุ๊ย กั๋วเปิ้นจะต้าว จะพะเลิด จะหกล้ม เฮาก็จ้วยเปิ้นเนี่ย เอาก๋าย อย่าได้ตระหนี่ในก๋านหื้อต่อผู้อื่น ประโยชน์จะเพิ่มพูนมหาศาล ร่ำรวย มั่งคั่งนะ ทุกๆ วันหลังตื่นนอน หื้อยกมืออธิษฐาน รวบรวมจิตใจ๋ไว้ว่า ข้าเจ้าขออนุโมทนาบุญกับท่านผู้ประกอบคุณงามความดี กับคนหื้อตาน กับคนฮักษาศีล กับคนนั่งจั๊ดใจ๋ภาวนา ตลอดอิริยาบถตึงเก้า ยืนเดินนั่งนอนกิ๋นอู้ ทำพูดคิดเนี่ย ปรารถนาทุกวันท่านเต๊อะนะ ประกอบคุณงามความดีทุกๆ ท่านเต๊อะ บุญกุศลใผนะ บุญกุศลใผๆ ในสากลโลก หื้อทำความดี เช่น ตักบาตร กรวดน้ำ หื้อตาน ถวายสังฆทาน ส่วนเฮาได้รับอานิสงส์ทั้งหมด เขาได้เฮาก็ได้ เป๋นต้นเนี่ย อธิษฐานทุกวันนะญาติโยม ก็จะเป๋นมังคละกับตั๋วกับตน กับเดินทางชีวิตของเฮาต้านตังหลายนั่นแหละ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้ตี้นำมาอู้เอิ้นเจริญปอน ก็อาจจะเป๋นนึ่งก๋ำลังใจ๋ ตี้อู้เอิ้นเจริญปอนหื้อศรัทธานาบุญตังหลายได้พิจารณาปรับใจ๊ สังคมอุดมพรหมวิหาร กำว่าพรหมวิหารตั๋วนี้ แปลว่าคุณธรรมประจ๋ำใจ๋ของพระพรหม เฮาใค่เป๋นพระพรหมก่ะ แม่ญิงก็เป๋นพระพรหมได้ ป้อจายก็เป๋นพระพรหมได้ กำว่าพระพรหมหมายถึงผู้ประเสริฐ ผู้เป๋นใหญ่ ผู้บริหาร ผู้นำ ทุกระดับจั๊น พรหมวิหารเป๋นคุณธรรมของผู้ตี้จะสร้างสรรค์อภิบาลโลก โลกและสังคมจะอุดมด้วยสันติสุข สันติภาพ ปราศจากก๋านเบียดเบียน ข่มเหงเต๋งเต๊ก ข่มเหงเต๋งแป๊ เบียดเบียน เบียดกรอ ทรมาน กักขังหน่วงเหนี่ยว บ่หื้อคน บ่หื้อสัตว์ได้รับอิสรภาพกั๋นในทุกๆ ด้าน จ๋ำต้องนำหัวใจ๋ของพระพรหมมาประพฤติ มาปฏิบัติอย่างจริงจัง กล่าวคือ มุ่งหื้อเขาอยู่เย็นเป๋นสุข ต๋ามอิสรภาพตี้เขาจะพึงเป๋น จ๋ำจะต้องมีเมตต๋าเป๋นก้นบึ้งของรากฐาน ปรารถนาหื้อเขารอดป๊นจากตุ๊กข์ภัยนั้นๆ จ๋ำจะต้องมีความกรุณา ปรารถนาหื้อเขาเจริญงอกงาม มีความสุข มีความสำเร็จยิ่งๆ ขึ้นไป จ๋ำต้องมีมุทิตา ปรารถนาหื้อเขาตั้งมั่นอยู่ในธรรม ความจริง ความถูกต้อง ดีงาม บ่เผลอจิตคิดทำอะหยังหื้อผิดพลาดเสียหาย แม้หากเกิดผิดพลาดพลั้งไปก็หื้อโอกาสแก้ไข บ่ย่ำยีบีตาด้วยความชิงชังรังเกียจ จ๋ำต้องมีอุเบกขา สันติสุข สันติภาพ บ่อาจเกิดขึ้นได้ด้วยก๋านปลงวาจ๋าแผ่เมตต๋า แต่เกิดได้ด้วยจริงจากก๋านนำมาประพฤติปฏิบัติเท่านั้น ตี้โลกวุ่นวาย เบียดเบียน เดือดร้อน ทุกข์หัวระแหง เพราะบ่อุดมด้วยพรหมวิหารธรรม แต่ไปอุดมด้วยพรหมวินาศนะ ญาติโยมสาธุชนตังหลาย อันเนี้ย นำมาอู้เอิ้นเจริญปอนหื้อญาติโยมสาธุชน ต้านผู้ฟังตังหลาย อย่าคิดว่าตั๋วเองดี ปากจะต้องบ่มีใส่ร้ายใผ ถ้ากึ๊ดว่าตั๋วเองสมบูรณ์แบบ ปากจะต้องบ่กล่าวตู่ดูถูกชีวิตใผ อย่าอวดว่าตั๋วเองดีคนเดียว ในโลกนี้คนดีมีถมเถ ตี้ปิดปากเงียบ ดีโดยไม่เผยแผ่ สรรพความดีตังหลาย ปิดทองหลังพระ ใผจะหันบ่หันก็ต๋าม ดีโดยบ่จ้างใผหื้อตี๋ระฆัง ดีโดยบ่ต้องหื้อใผตี๋หื้อดัง ดีโดยบ่วิ่งหาใผมาหื้อรางวัล ดีโดยบ่หวังเป๋นคนสำคัญกับใผ บ่เข้าข้างคนใดใผคนนึ่ง อย่าอวยหื้อตนเองดีฝ่ายเดียว อย่าอวยหื้อตน แต่ตนหื้อคนสรรเสริญฝ่ายเดียว ดีบ่ได้อยู่ตี้อวด ดีบ่ได้อยู่ตี้อวย ดีอยู่ตี้กึ๊ด ตี้อู้ และก็ตี้ก๋านกระทำ ต้นไม้ต้นใหญ่ต้นน้อย เปราะบางห้างเตี้ย ต่ำเตี้ยเรียดิน มารวมอยู่ในตี้เดียวกั๋นจ๋นเกิดความอุดมสมบูรณ์ เปิ้นจึงฮ้องว่าป่า หากมีต้นไม้ยืนต้นเดียว บ่ฮ้องว่าป่าเนาะ ในโลกคนมีหลายพันธุ์หลายเผ่า หลายความคิด นานาจิตตัง หลายเจื๊อจ้าด หลายเผ่าพันธุ์ อาศัยอยู่บนโลกใบนี้ คนดีมีอยู่ทั่วไป อย่าหลงดี เดี๋ยวก็จะเหลิงดี อย่าเสี้ยมสอนหื้อคนจัง หื้อคนเกิดความทะเลาะเบาะแว้ง ยี่เขี้ยวเบ้วปาก ตี๋ฟันบั่นแตงกั๋นน่ะ อย่ายุยงยุแหย่ หื้อคนโกรธเกลียดเคียดแค้น ซึ่งกั๋นและกั๋น บ่ใส่ไฟเหนือ บ่ใส่ไฟใต้ บ่ว่าหนุ่ม บ่ว่าเฒ่า บ่ตืบตี๋นหื้อสิงสารสัตว์เกิดขบ กอดรัดฟัดเหวี่ยงกั๋นเนาะ จ๋นเสียหาย จะมีก๋านเจ็บไข้ได้ป่วยเป๋นลำดับไป อย่าใส่ร้ายป้ายสี หื้อคนอื่นเสียหาย อย่าเอาดีใส่ตั๋ว อย่าเอาชั่วใส่คนอื่น อย่าอวยหื้อตนเองดี จ๋นคนอื่นในโลกบ่มีใผดีเลย คนเฮาล้วนมีดีและเลวปะปนกั๋นเท่านั้น อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย ถ้ากึ๊ดว่าตั๋วเองดี ปากจะต้องบ่ใส่ร้ายใผ ถ้ากึ๊ดว่าตั๋วเองสมบูรณ์แบบ ปากจะต้องบ่กล่าวตู่ดูถูกชีวิตใผ อย่าอวดว่าตั๋วเองดีคนเดียว ในโลกนี้คนดีมีถมเถ ตี้ปิดปากเงียบ ตึงเฮาต้านตังหลายได้กึ๊ดได้พิจารณา น้ำธรรมกำสอนเปิ้นบอกว่า เมื่อใจ๋เย็นจะหันอะหยังก็สวยงาม เมื่อใจ๋งามจะทำอะหยังก็ล้ำเลิศ เมื่อใจ๋สูงจะกึ๊ดอะหยังก็ประเสริฐ เมื่อใจ๋ดีจักอะหยังจะเกิดก็สบายสบาย ถ้ากึ๊ดได้หื้อจ้วยกึ๊ด ถ้ากึ๊ดบ่ได้หื้อจ้วยทำ ถ้าทำบ่ได้หื้อจ้วยร่วมมือ ร่วมแรง ร่วมจิต ร่วมใจ๋ ถ้าร่วมมือยังบ่ได้ หื้อก๋ำลังใจ๋ แม้หื้อก๋ำลังใจ๋ก็ยังบ่ได้ หื้ออยู่เฉยๆ มือไม่พาย อย่าเอาเท้าไปราน้ำ หน้าต๋าดีอยู่กับเฮาเกิ่งชีวิต สมองดีอยู่กับเฮาค่อนชีวิต ความดีอยู่กับเฮาตลอดชีวิต กรรมดีอยู่กับเฮาทุกชาติ เนี่ย ญาติโยมสาธุชน ท่านผู้ฟังตังหลาย ความจริงในชีวิตเฮาทุกคน เฮาจะพบว่าคนเกิดมาเพื่อใหญ่โต ใหญ่หน้าก้าบาน เจริญวัยใหญ่ขึ้นไปต๋ามวาระ มีก๋านมีงาน ก็ใหญ่หน้าก้าบานขึ้นไป ก๋างคนเยาวชน ยุวชน เป๋น สว ตังหลาย แล้วในตี้สุดก็ต้องล้มหายต๋ายจาก ความจริงของชีวิตเมื่อหลังความต๋าย เปิ้นว่าไว้จาใด ลูก เมีย ญาติปี้น้อง จะไห้ 2 วัน 3 วัน 7 วัน เกิ่งเดือนเนาะ บ่เกิน 1 ชั่วโมงก็อาจเป๋นไปได้ จากนั้นเขาจะร่วมกั๋นวางแผนเผาเฮาต๋ามความเจื้อ เว้นวันเสียประจ๋ำเดือนเนาะ สอง แถม 1 ชั่วโมงต่อมา เขาจะอู้กั๋นเรื่องของเฮา แล้วเริ่มมีเหล้า มีอาหาร เข้ามารวมผสมผสาน สนทนากั๋น สาม ญาติและเปื้อนของเฮาก็จะโทรหาญาติ แสดงความเสียใจ๋ พ่องก็โทรบอกว่า โอ้ บ่ว่าง บ่สามารถมาร่วมงานได้ เนี่ย สี่ เมื่อโทรศัพท์ของเฮาอาจจะดังขึ้นพ่อง บางคนตี้บ่ฮู้ว่าเฮาต๋ายแล้วนะ อันนี้อู้เรื่องชีวิตหลังความต๋าย ห้า หลังจากเผาเฮาแล้วอะ เผาสรีระร่างสังขารเฮาแล้ว ทุกคนต่างแยกย้ายกั๋น เหมือนบ่มีอะหยังเกิดขึ้น ญาติโยม หลังจากเผาศพเฮาแล้ว ลูกก็ดี เมียก็ดี ผัวก็ดี ญาติผู้ใหญ่ของเฮาก็ดี ต่างคนก็ต่างห่วงนักห่วงหนา ก็แยกย้ายกั๋นทำมาหากิ๋นกั๋น เพื่อชีวิตดำรงหื้ออยู่รอดปลอดภัยไปเรื่อยๆ เจ็ด ตี้ทำงานของเฮาก็ดี ว่าจะเป๋นเจ้าอาวาส หัวหน้างาน หัวหน้ากรม หัวหน้ากอง ป้อหลวงเก่า กำนันเก่า นายอำเภอ ผู้ว่า ผู้อำนวยก๋านโฮงเฮียน เจ้าของบริษัทห้างร้านตังหลายต่างๆ ก็ฮับคนเข้ามาทำงานใหม่แตนเฮา เลือกตั้งคนตี้จะมาดำรงต๋ำแหน่งแตนเฮา ของของเฮาเขาตึงโละลื้อกระจัดกระจายหมดอะ เปลี่ยนใหม่หมด แม้เป๋นเจ้าอาวาสก็เหมือนกั๋น เกยวางหลักก๋าน หลักเก๋ณฑ์ หลักแหล่ง หลักธรรม เขาตึงคว่ำหมดอะ ญาติโยมตังหลาย ทำใจ๋เต๊อะ แม้กระทั่งเป๋นสมเด็จพระราชาคณะลงมา จ๋นพระธรรมดาก็เจ้นเดียวกั๋น อยู่ไปอยู่ไปฟังไปมันตึงฮู้ลอ แต่อาตมาภาพมาเป๋นเจ้าอาวาสวัดจ๊างก๊ำนี่บ่มีอย่างอั้น เอานโยบายครูบาเปิ้นว่าไว้ก็อยู่ต่อไปเรื่อยๆ มันบ่ใจ้เสียหายอะหยัง เจ้าอาวาสวัดก่อนต๋นก่อนเปิ้นบอกว่า ต้านมหา ถ้าเป๋นตุ๊โหลงนะ มันต้องไปสร้างความเดือดร้อนหื้อศรัทธาจาวบ้าน เออ ก็ถ้าเขามาสร้างความเดือดร้อนหื้อเฮาลอตุ๊ลุงครูบา ก็นั่งภาวนาเห คะแนนมันจะมาทำสร้างความเดือดร้อนหื้อกับเฮาอี้นะ เฮาก็ทำมา มันจ๋ำเป๋นต้องใจ๊เงินวัด เงินวัดมันเป๋นเงินเผตเงินผี เป๋นเงินเปิ้นสะหยาดน้ำเมตรหมายตานนี่ลอ มันจ๋ำเป๋นต้องใจ๊ เวลาเฮาล้มหายต๋ายจาก มันจะมีใผมาทำบุญหาเฮา เฮามันจะมีลูกมีเมย์อย่างจาวบ้านทั่วๆ ไปนะ อันนี้พวกก็ เออ เฮาก็กึ๊ด หมั่นสวดโยโกฮ้องเจ๊าแลง เจ๊าแลงเต๊อะ มันตึงมา สิ่งตี้มันดีมันตึงมา มันเป๋นเรื่องธรรมดาของมนุษย์เฮาอี้นะ ครูบาเปิ้นก็สอนเฮา เฮามากึ๊ด โอ้ มันตึงเป๋น ก้อยเป๋นก้อยไป นับ 1 เถิง 100 อี้ลอ โอ้ นับ 1 เถิง 100 หนึ่ง สอง สาม สี่ ห้า มันใจ้อี้ลอ หนึ่ง 10 เตื้อ สอง 10 เตื้อ สาม 10 เตื้อ นับไปเรื่อยๆ จ๋นกระทั่งเถิง 100 นะเว้ยนะ เฮาก็เอามากึ๊ดนะ ในก๋านทำงานของเฮาบางเตื้อเฮาได้ก่อ ได้ตั้งหลักฐาน ได้สานหลักแหล่ง ได้แต่งหลักธรรม อย่างเฮาล้มหายต๋ายจาก โอ้ ยากนักแก่ ตี้จะมาสืบมาสาวมายาวมากว้าง แม้กระทั่งวันหน้าวันต๋าย วันหน้าวันต๋ายเนี่ย เฮาล้มหายต๋ายจาก จะมีคนตี้สอบเปรียญแปดได้อย่างเฮาอะ มาเถิงขั้นเนี้ย มาเถิงวันเนี้ย กึ๊ดเอาเต๊อะญาติโยมตังหลาย เนี่ยเป๋นเรื่องตี้เฮาจะต้องปลดปลงปลดปล่อย ปล่อยวางเนาะ เนี่ย รถบนถนน ร้านก๊าก็ยังเปิดปกติ บ่ได้ ปกติได้แม้บ่มีเฮาเป๋นลูกก๊า มันก็เป๋นของมันไปเรื่อยๆ บ่เกิน 6 เดือน คนตี้เฮาฮัก คนตี้เฮาเทิดทูนปู๋จา กู้ชีวิต กู้ร่วมนอน ร่วมหมอนนอนเตียงเดียวกั๋น ก็ยิ้มใค่หัวกับโลกโซเชียลใหม่ได้เป๋นปกติ ดิดดิดควิดควิด ไปกั๋นเรื่อยๆ 100 วัน หรือขวบปี๋ เขาอาจจะร่วมกั๋นทำบุญระลึกเถิงเฮาพ่องนะ บ้างนะ แล้วจากนั้นก็ก้อยๆ เลือนลางห่างหายไปจากความทรงจ๋ำของทุกคน อันนี้แหละ บริบทของนึ่งชีวิตของเฮา นึ่งชีวิตของมนุษย์ ครั้งเดียวเต้าอั้นแหละญาติโยม แล้วคาดหวังจะได้เกิดแถมหรือไม่ มีใผฮับประกั๋นได้ เพราะฉะนั้น อะหยังตี้มันตุ๊กข์ก็เอาไปทิ้ง เอาไปขว้าง เ ปิ้นว่าเอาความขมขื่นไปทิ้งแม่โขงอย่า ให้มันไหลลง ไหลลง อย่า เพลงใผฮ้องแต่ก่อนน่ะ ใผจ๋ำได้พ่อง ญาติโยมตังหลาย มันแวบขึ้นมาหัวตันทีนะ เรื่องต่างๆ เหล่าเนี้ย อันเนี้ยนำมาอู้เอิ้นเจริญปอน เป๋นก๋ำลังใจ๋หื้อป้อออกแม่ออกศรัทธา ตี้เป๋นกัลยาณมิตร ตี้มีอายุสูงเหมือนโยมป้อโยมแม่ ตี้อยู่ฟังอยู่ตางบ้าน โยมเปื้อน โยมเสี่ยว โยมสหาย โยมน้อง โยมนุ่งตังหลาย ฟังแล้วก็กึ๊ดไปเน่อ ตลอดจ๋นครูบาอาจ๋ารย์ก็ดี ฟังรายก๋านนี้บ่เครียดนะ ทำวันนี้ให้ดี ไม่ต้องรอฟ้าสดใส ห่วงและก๋ำลังใจ๋ ลูกผู้ชายฆ่าได้หยามไม่ได้ เยียะหยังเยียะไปเต๊อะ ขอคะแนนจะไปมาย่ำใส่หัวแม่ตี๋นเฮาเต๊อะ ญาติโยมตังหลาย ถ้าย่ำใส่หัวแม่ตี๋นเฮาก็ยังเฮาเป๋นละอ่อนนั่นแหละ พักหน้าอกตากหงาย ตี๋นมือก็สว่างแล้วเน่อ อย่างว่านั่นน่ะ มือ เปิ้นฮ้องว่าลูกกุย บ่ใจ้ฮักขำกั๋นเนาะ อันนั้นเปิ้นว่าจะนั้น ภาษา เปิ้นฮ้องว่าบ่ใจ้เป๋นอันธพาลนะ มันต้องป้องกั๋นตั๋ว ป้องกั๋นใจ๋ ป้องกั๋นปาก ใผก็หึงก็หวงตังนั้นน่ะ ป้อแม่ก็หื้อนึ่งสมองสองมือสองเท้าเฮามา เฮาก็ฮักษาหื้อมันดี จะได้เป๋นมงคลกับตั๋วกับต๋นเฮาเป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋า ตี้อาตมาภาพได้อู้เอิ้นเจริญปอนไปเนี้ย เป๋นก๋านสะกิดสะเกาจิตใจ๋ เคาะสนิมใจ๋ เคาะสนิมปาก เคาะสนิมกาย ให้ละหลุดลุ่ยหลุดลอยไปต๋ามกาลเวลา ทำวันนี้หื้อดี ไปเรื่อยๆ บ่ต้องไปเด่น บ่ต้องไปดัง คนดีก็มีมากมายในโลกนี้ อยู่เพื่อจะไป โลกหน้าไปเพื่อจะอยู่ ระหว่างวันตี้ 8 เถิงวันตี้ 22 เจิญร่วมงานไหว้สาบารมี เตียวขึ้นดอย ณ วัดพระธาตุเจ้าดอยสุเทพ อาตมาภาพเองตี้อู้รายก๋านนี้อยู่ ก็จะมาเดินขึ้นวันตี้ 21 เหมือนกั๋น เวลา 4 โมงเมื่อแลง ปะกั๋นตี้ลานอนุสาวรีย์ครูบาเจ้าสรีวิชัยเน่อ มีโอกาสก็ไปกิ๋นไปตานได้ ใผจะร่วมบุญก๋องบุญก๋องกาลกุศล สมทบทุน 99 ก๋องบุญ เพื่อจะได้รวบรวมปัจจัยถวายวัดพระธาตุดอยสุเทพส่วนนึ่ง ท่านพระมหาประสิทธิ์ส่วนนึ่ง และก็ก้าน้ำก้าไฟส่วนนึ่ง เอา 99 ก๋องบุญ มีก็ได้ บ่มีก็บ่เป๋นหยัง เอาบุญเอาบารมีว่า เฮาตั้งสัจจาธิษฐาน ฟ้ามีต๋า ปัญญาอยู่ในหัวสมองของแต่ละท่าน 15 เถิงวันตี้ 22 งานไหว้สาบารมีธรรม บารมีพระธาตุหริภุญชัย ปี่ไก่แก้วเนาะ ตี้วัดพระธาตุละปูนเน่อ ไปกิ๋นไปตานตวยกั๋นได้ วันตี้ 26 เถิงวันตี้ 30 พฤษภา งานไหว้สาบารมีสรงน้ำบรมสารีริกธาตุ อัฐิธาตุของวัดพระพุทธบาทตากผ้า วันตี้ 28 มีขบวนเน่อ ตี้วัดพระพุทธบาทตากผ้า วันตี้ 6 เถิงวันตี้ 11 เดือนมิถุนา เจิญร่วมทำบุญเดินเตศน์สันถี งานไหว้สาบารมีครูบาเจ้าสรีวิชัย ชาตกาล 150 ปี๋ จะได้ยกย่องเป๋นบุคคลพิเศษของโลกเนาะ เป๋นคนดีเลิศของโลกต่อไป ในปี๋ 2500 ต่อไปตางหน้า 2570 ปู้นน่ะนะ เปิ้นจะเริ่มตี้วัดบ้านปาง สิ้นสุดตี้วัดพระธาตุหริภุญชัย สำหรับปี๋นี้อาตมาภาพก็คงจะบ่ได้ร่วมงานเหล่านี้ เพราะว่าจะได้ไปปฏิบัติวิปัสสนากรรมฐาน วัดพระธาตุเจ้าสรีจอมตอง ศรัทธานาบุญตี้ฟังรายก๋านนี้ ใค่ร่วมบุญร่วมอนุโมทนา เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังทรัพย์ เพื่อจะได้ไปใจ๊จ่ายในก๋านทำบุญปฏิบัติธรรม วันละ 150 บาท 30 บาทแรกเป๋นน้ำดื่มประจ๋ำวัน 30 ตี้สองเป๋นน้ำปานะ น้ำชากาแฟอะหยังตี้เปิ้นได้ถวาย 30 ตี้สามก็ภัตตาหารเจ๊า 30 ตี้สี่ก็เป๋นภัตตาหารเพล 30 ตี้ห้าก็จะเป๋นก้าน้ำปานะภาคแลง น้ำอะหยังต่ออะหยังตี้เปิ้นจะมาถวาย น้ำฟักทอง น้ำเต้าหู้ แล้วแต่เปิ้นจะมาถวาย นี่ก็จะฮอมเปิ้นวันละ 150 บาท ศรัทธานาบุญตี้ฟังอยู่ตางบ้าน โอ้ กึ๊ดจะได้ อี่แม่ก็ใค่หื้อมีก๋ำลังก๋ายก๋ำลังใจ๋ ใค่ฮ่วมกิ๋นฮ่วมตานก็ร่วมทำบุญได้เนาะ 45 วันนะ บ่ใจ้วันสองวันนะ ญาติโยมตังหลาย 25 พฤษภา เถิง 10 กรกฎา อันนี้เป๋นกิจกรรมตี้นำมาอู้เอิ้นเจริญปอน กึ๊ดจะได้ใฝ่จะเถิง แป๋งจะเถิงก็ร่วมด้วยช่วยกั๋นเนาะ เจริญปอนแม่ศรีทร เจ้า แม่ฟังอยู่เน่อเจ้า เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดี แต่แล้วแม่ขอฮอมอย่างใหม่ 150 เน่อ เจ้า สาธุ สาธุเจ้าแม่ เจ้า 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 มีนักแม่ก็จะฮอมนัก แต่เมื่อเดี๋ยวนี้อัตคัดเจ้า เจ้า เป๋นหยัง เป๋นหยัง แม่เอาตี้สบายใจ๋เนาะ เจ้า เจ้า สาธุ 150 เนาะ เจ้า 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 แม่ศรีทร ป่าไผ่สันทราย ก็ร่วมทำบุญมาเนาะ เอาตี้สบายใจ๋ ตี้ต้านตังหลายทำแล้วบ่เดือดร้อนเฮาเองเนาะ ทำไปเต๊อะ ตอนนั้นก็ลูกโยมแม่พิกุล ลูกสาวโยมแม่พิกุล วัฒนพันธ์เนาะ โยมจันทิรา ก็ร่วมทำบุญมาตวย อันนี้ก็อนุโมทนาสาธุเนาะ เปิ้นได้โอนมาแล้ว 500 เนาะ เอาไปเป๋นกองบุญในก๋านบริหาร ทำบุญกั๋นนั้นก็ถือว่าเป๋นส่วนนึ่ง อาตมาภาพก็บ่มีอันใดอันนึ่ง จะตอบบุญแตนคุณศรัทธานาบุญตังหลาย นอกจากก๋านไปปฏิบัติธรรม เอาผ่านปฏิบัติธรรมนั้นน่ะ มอบเป๋นตบะเดชะ เป๋นพลวปัจจัย คุ้มครองศรัทธานาบุญทุกคนทุกท่าน หื้ออยู่เย็นเป๋นสุข 120 ขวบเข้าวัสสา เป๋นผู้ตี้ได้โอกาสได้กิ๋นได้ตาน ใส้สร้างบารมีของเฮาไปใจ้ๆ เนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร